ކޮންމެސް ވަރަކަށް ކޮށްގެން ވާނެ. މިހާރު އެހެން ރޫހީ އަޅާލާނެ. އަޅުގަނޑު ކުޑަކޮށް ބަލާލަމެގެން ވާފަދަ. އަޅުގަނޑަށް އިނގޭ، އަޅުގަނޑަށް އިނގޭ ވަރަށް ސާފުކޮށް މާ. އަޅުގަނޑަށް އިނގޭ ވަރަށް، ވަރަށް ސާފުކޮށް މާ. މީގަ ހަގީގަތު ބުނަން އިސްލާހަށް ބަދަލެއް މަސައްކަތް ނުކުރާ ބަޔަކު މީގަ މަޖިލީހުގެ މެމްބަރުންނަށް ވަދެފަ، ކައުންސިލްގެ މެމްބަރުތަކަށް ވަދެ ޕާޓީގަ ޓިކެޓް ދިނުން މީ އެންމެ ބޮޑު މައްސަލަ. އަޅުގަނޑު މި ގުރުބާން ވެގެން އެންމެ ބޮޑަށް އަނިޔާ ލިބުނު މީހުން ހަގީގަތު ބުނަންޏާ. ބިފޯ ވެސް ކޯޓް ދޮރުން އެބަ އަޅުގަނޑަށް އަނިޔާ ވެސް ލިބުނު. އަޅުގަނޑަށް ލިބުނު ކަމެއް ވެސް ނެތް. ލިބުނު މަންފާއެއް ފައިދާއެއް ވެސް ނެތް. އަޅުގަނޑަށް ވާހަކަ ދެއްކިދާނެ. މީގެ އެއްބަޔަކު އަނެއްބަޔަކު ކުށްވެރިކޮށް ބަދަލު އަޅުގަނޑަށް ފެނޭ ހޯރަފުއްޓަށް ކުރާކަން. އަޅުގަނޑަށް ފެނޭ ކުޅުދުއްފުއްޓަށް ކޮށްޖެ. މިއަށްވުރެން ބޮޑަށް ރައީސް ވަޑައިގަނެވި ރަށެއް ވެސް ނެތް. އެކަމް އަޅުގަނޑުންނަށް ވީ ކަމެއް ހަރަން އަދި ހަމައެކަނި ބިން ހިއްކުން ފިޔަވާ. ދެން މަޑުކޮށްލަ މިހާރު އިނގޭތޯ. ނޫން، މީގެ އެއްބަޔަކު އަނެއްބަޔަކު އަޅުގަނޑު މި ދައްކަނީ މަޑުކޮށްލަ، މަޑުކޮށްލަ. އަޅުގަނޑު މަޑުކޮށްލަ. މި އެހެން ނުބުނުއްވާ. މިތަނުގެ ބިން އެކީގަ ހިއްކާ ވަރާގެން އެޑިވެޓްމަންޓާ ވަރަށް، ވަރަށް ގިނަ ކަންތައްތައް ދޯދިޔާ. އަޅުގަނޑު ފެނުނީ ކުރީގަ ރައީސް އެކަން ކުރެއްވި ގޮތް. ކުރީގަ ރައީސް އަޅުގަނޑު ޖެއްސެވި އަޅުގަނޑު ކިޔާދޭނަން. އަޅުގަނޑު ބޭނުން ހަމަ. އަޅުގަނޑު އިތުބާރު ނުކުރަން މިހާރު. އަޅުގަނޑު އެއްވެސް މީހަކަށް އިތުބާރު ނުކުރަން. ކުރާ ކަންތައް، ކުރާ ކަންތައް މުޅި ރާއްޖޭގެ ސިއްހީ ހިދުމަތުގެ މައްސަލައެއް. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަމަށް އޭގެ ބޭއިންސާފެއް އެބައުޅޭހެން ދިއްދޫއަށް ކަމެއް ނުވާކަމަށް ބުނުން. ދިއްދޫ އަޅުގަނޑު އެންމެ ފަހުން އާދުވަހު ބޭނުންވީ 15 ކްލާސްރޫމް އިނގޭތޯ؟ އެތަން އަޅުގަނޑު ހަދަން އިރާދަކުރެއްވިއްޔާ މިހާރު ހަދާ ނިމެނީ. ދެން އަޅުގަނޑުމެން، އަޅުގަނޑު މިފަހަރު ބޭނުންވާ، އަޅުގަނޑު ބަލާލާނަން އެތަން ބޭނުންވަނީ ފާހަނަ ބަރި. ދެން ބޭނުންވީ ގިރާ ސަރަހައްދު ހަދަން. ދެން ބޭނުންވީ ގިރާ ސަރަހައްދު ހަދަން. މިހާރު އެތަން ހަދާ އަޅުގަނޑުމެން އެތަނުގެ ކޮންޓްރެކްޓްކޮށް އެކަން ހަމަ ހުރިހާ ކަމެއް ކޮށް. ދެން ބޭނުންވީ ފެން. އިނގޭތޯ؟ ދެން ދިއްދޫއަށް މިހާރު ހެރީ ފެން ހަދާ ނިމިފަ. ދެން ދިއްދޫގެ ނަރުދަމާ ހަދާ ނިމިފަ. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ދެން ދިއްދޫގެ މި ބިން އޮތް ތަނުން ކައުންސިލުން ބިން ވިއްކާފަ، އެ ބިން ތަރައްގީ ކުރެވޭނެ ގޮތްތަކެއް ހޯދަން. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ އެއްވެސް ބޭފުޅަކު މިހާރު އިންސާފާ އެކީގަ ދިއްދޫއަށް ލިބިފަ ހުރި އެއްޗީގެ އަދަދު، ހިސާބު އަދަދު ޖައްސަވާފިއްޔާ، ތިބުނާ ވާހަކައެއް ނުފެންނާނެ. މިވަނީ ތޯތޯ ވާހަކަ ނުދައްކަވާ، މިތަނުގަ 2008 ވަނަ އަހަރުއްސުރެ ފެށިގެން މިތަން ހިނގާ މިނާލާ. އޭރަށް އަޅުގަނޑު ބޭނުން އެކަން އެހެން ވެއްޖެ މިހާރު ކުރަން. 2008 ޖަހާފަ ދެން އޭގެ ފަހުން މިރަށަށް އާ އެއްޗެހި. މިރަށުގެ މިދިޔަ 30 އަހަރަށްވުރެ ގިނަ ފައިސާ ހަރަދުވެފަ ހުންނާނެ. 2010 ވަނަ އަހަރުގެ، 2010 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓު މިތަނަށް ކުރެވުނު، އަޅުގަނޑަށް އިނގޭނެ ނޫންތޯ؟ އަޅުގަނޑު ދެރަވެ ތިހެން ބުނުން. އިނގޭތޯ؟ އަޅުގަނޑު ވާމަ އަޅުގަނޑު ވަރަށް ދެރަވެ ތިހެން ބުނުވި. އަޅުގަނޑު ވަރަށް ދެރަވެ، ދިއްދޫ މަދަރުސާގެ، ދިއްދޫ މަދަރުސާގެ. އަޅުގަނޑު އެއްބަސް އިނގޭތޯ؟ މި ސިއްހީ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދަށްކޮށް ހުރި. އެކަމާ އަޅުގަނޑުމެން އުޅޭނެ. އެކަން އެކަނި އަޅުގަނޑުމެންގެ ދަށްކޮށް ހުރި. މިތަނުގެ މަދަރުސާގެ މިދިޔަ އަހަރު 63% ކުދިން ފަސް މާއްދާއިން ފާސްވި. އަޅުގަނޑުމެން އައިއިރުގަ މިތަނުގެ މަދަރުސާގެ 40% ކުދިން ވެސް ނުވޭ. 30% ކުދިން ވެސް ނުވޭ. އެހެންވީމަ މި ދަށަށް ދާ އެއްޗަކާ މައްޗަށް ދާ އެއްޗަކާ ބަލާން ޖެހޭ. ދިއްދޫ މީހުން ކުރާ ކަމަކީ މަސް ބޭނުން. އަޅުގަނޑު މިތަނަށް އައިސް ބުނިން ދިއްދޫ މީހުންގެ މަސް ކިލޯއަކަށް އިރާދަ ކުރެއްވިއްޔާ 15 ރުފިޔާ ހޯއްދޭނެ. މިއަދު 30 ރުފިޔާ ލިބޭ. އިނގޭތޯ؟ މިއަދު 30 ރުފިޔާ ލިބޭ. ދެން އަޅުގަނޑުމެން މިބުނީ ދިއްދޫ މިތަނަށް އަޅުގަނޑުމެން ހަމަ މިތަނަށް އަންނައިރު ދިއްދޫއަކީ ދޮށީ އުމުރުގެ މީހުން އެންމެ ގިނަ ރަށްކަން އަޅުގަނޑަށް ތިބޭފުޅުން ހިސާބު ބައްލަވާފަ އަބަދުވެސް އިނގޭނެ. އަޅުގަނޑަށް އެ ފިކުރު އަންނަން ފެށީ ހަމަ ދިއްދޫ ޖޯލި. ރައީސް ތިޔަ އަޅުގަނޑު އާ ވާހަކަތަކެއް. އެހެން، އެހެން، އަޅުގަނޑު ދެން ފެނިފައި ވާހަކަތަކެއް. އެހެން، ރައީސް މައުމޫނުގެ ފަރާތުން ފެނުނީ ހަމަ ތި ފޮނި ހަމަ. އަޅުގަނޑު ބޭނުންވަނީ، އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ހިސާބު އަކުރުން ޖަހަން. އަޅުގަނޑު ބޭނުންވަނީ ހިސާބުން ހަމަ ސީދާ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ޖަހާފަ ތިބޭފުޅުން ބައްލަވާ. ދެން މިހާރު ކަމަކަށް ވަނީ ސީދާ ހަމައެކަނި ތިމަންނާޔަށް އެއްޗެއް ލިބުނީމަ ކަމަށް ދެކެންޏާ އެއީ ދެރައީ. އޭގަ ރައީސް މީގަ ފޮނިކޮށް ފައިދާ ނަގާ މީހުން ފައިދާ ނަގޭ. ތިކަން އޮތީ އެގޮތަށް. ކަރަޕްޝަންސް މީގެ ތެރޭގަ އޮތީ. ކަމަކަށް ވަނީ އަޅުގަނޑު ކަމެއްގެ ގޮތުގަ ދެކޭނީ ރަށުގެ ތަރައްގީއަށް، އަތޮޅުގެ ތަރައްގީއަށް، ރާއްޖޭގެ ތަރައްގީއަށް ކުރެވޭ ކަންތައްތައް. މިވަގުތަށް އަޅުގަނޑުމެންގެ ރަށަކީ މިވީހާ ތަނަކަށް މިނިވަންކަމާއެކު، ހާއްސަކޮށް އާރާ މާލީ ޑްރަގްސް އަޅުގަނޑަށް ހީވޭ ރައީސް ހުންނާނެ ވާހަކަ. ދެން އިސްލާހުގެ މާޒީއަށް ދިޔައިރުވެސް މިކަމެއް ނެތް. އަޅުގަނޑު ކޮންމެ ފަހަރަކު މިރަށުން އަޅުގަނޑުމެން ޑްރަގް އެއީ ވައުދަކަށް ހެދީ. އަޅުގަނޑު ހަމަ ހުރެފަކާއެއް ނޫން ހަމަ ދިއްދޫ ފެނިފަ. ހޯރަފުއްޓާ ދިއްދޫއާ ގައްދޫއާ. އަޅުގަނޑު ހަމަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. ހޯރަފުއްޓާ ދިއްދޫއާ ގައްދޫއާ. އެ ތިން ރަށަށް އެއްފަހަރު ދިއްދޫއަށް އެއްފަހަރު އަޅުގަނޑު ހިތަށް އެރި މިތާ ޒުވާނުން ކޮޅަށް ނުހުރޭ ބާއޭ. މި ތިބޭފުޅުންނަށް އިނގޭނެ މިތާ ހަކުރު އޮތްވަރު. ނޫން، ނޫން، ތިބޭފުޅުންނަށް އިނގޭނެ. ހޯރަފުށީގަސް މިތަނުގަސް ދެން ނުޖެހި ނުބުނުއްވާ. ތިބޭފުޅުންނަށް އިނގޭނެ މިތަނުގަ ހުރި ވަރު. ތިކަން އޮތްތަނެއްގަ ރާއްޖޭގަ މިރަށަކު ނެތް ތިބުނާ ހަކުރެއް. އިންސާނެކޭ އެކަން އަޅުގަނޑުމެންގެ ތެރެއަށް ބަޔަކު އުފެއްދިދާނެ. ނިންމާ. އާދައިގެ އަޅުން މި ދިއްދޫގެ ޕޮލިސް ސްޓޭޝަނާ، ދިއްދޫގެ ފުލުހުންނާ، ދިއްދޫއަކު ހަމަ އެއްގޮތަކަސް މަދެއް ނޫން. އެހެންނޫންތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑު މި 12 މީހުން އުޅެނީ އެތަނުގެ ޕޮލިސް ސްޓޭޝަން ނެތި. އަދި ފުލުހެއްވެސް ނެތި. އެތަނުގެ ޑްރަގުގެ ގޮސް ކިބައިން އެއްގޮތަކަށް ސަލާމަތް. ރައީސް ފެނިވަޑައިގަންނަވަންތޯ މިތަނުގެ ފުލުހުންގެ ހާލަތު އެއްގޮތް؟ އަޅުގަނޑުމެންނަށް މި ފަހުން ވެސް ލިބިއްޖާނިއްޔާ. އަޅުގަނޑު ގުރުބާންވެގެން މަސައްކަތް ވޯޓް ހޯދަން އަޅުގަނޑަށް ލިބުނު ހަމަ އަނިޔާ. އެއަށްވުރެން ހާލު ބޮޑު ހަމަ. ދެން އަޅުގަނޑުމެން ދެން މިހާރު ކޮންތަނެއްގެ ހާލެއް އަތޮޅު ހޮސްޕިޓަލް ތިބީ އަހާ ދުވަސްވެގެން ދިޔަ ބަޔަކީ އެއްވެސް ރިއެކްޓެއް ނުކޮށް މި ލިފްޓުގެ ކަންތައް. ލިފްޓުގެ ސަބަބުން މި ބަޔަކީ އާއިމަރަށް ބޭނުން ކުރެވި އަޅުގަނޑުމެން ރަށުގެ ވަރަށް ބޮޑު ކޮންސާނެއް މި ހޮސްޕިޓަލް ކަންތައް. ލިފްޓާ ހޮސްޕިޓަލް ބޭނުމާ ބަޔަކީ ފަސިލިޓީތައް ވަރަށް އަވަހަށް، ވަރަށް އަވަސް ފުރުސަތެއް. ނޫން، ނޫން، އަޅުގަނޑު ހަމަ ދަންނަން އަޅުގަނޑު ކިޔަމުން، ކިޔަމުން މިދަނީ. މި ކިޔަމުން މިދަނީ. މި ވަރަށް އަވަހަށް އަޅުގަނޑު ވެސް ބޭނުން. އިނގޭތޯ އަޅުގަނޑު ހަމަ ބުނަމުން، ބުނަމުން މިދަނީ އަޅުގަނޑުމެންނަށް މިހިން، މިހިން، މިހިންނޭ ކަންތައްތައް އޮތީ. ދެން އަޅުގަނޑު ވެސް އިނގޭ ހޮސްޕިޓަލްގައި ލިފްޓްގެ މައްސަލަ. އަޅުގަނޑު އޮންނާނީ ހޮސްޕިޓަލްގެ ލިފްޓްގެ މައްސަލަ ކަންތައް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާ. އަޅުގަނޑު އޮންނާނީ އެކަން ހިމަނާ. ދެން އަޅުގަނޑު އިނގޭ ބައިވަރު ވަކިވަކި ކަންތައްތަކެއް ނޫން ހޮސްޕިޓަލްގަ އޮތީ. އިނގޭތޯ؟ އަދި އަޅުގަނޑަށް ތިބޭފުޅާއަކަށް ނުވެސް އިނގޭ ހޮސްޕިޓަލްގަ އޮތް މައްސަލައެއް. ހައްސުގަ އަޅުގަނޑުމެންނަށް ނުވެސް އިނގޭ ހޮސްޕިޓަލްގަ އޮތް މައްސަލަ. މާ ބައިވަރު އާދައިގެ އަދި އަސާސީ މައްސަލަތަކެއް އެބަހުރި މުޅި ރާއްޖޭގެ ސިއްހީ ނިޒާމުގެ ތެރޭގަ. ދެން އެކަން ހައްލުކުރަން އަޅުގަނޑުމެން ނުކުންނަން ޖެހޭނެ. އަޅުގަނޑު އެކަން ކުރާނަން. އެކަމް އަޅުގަނޑު ހަމަ އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރާނަން ދިއްދޫއަށް އަދި ސަމީރުގެ ސަބަބު ތިބޭފުޅުންނަށް އެއްޗެއް ލިބޭނީ އެހެން މީހެއްގެ ސަބަބަކުންނެއް ނޫން. ހަމަ އެހެން އެއްވެސް މީހެއްގެ ސަބަބަކުންނެއް ނޫން ލިބޭނީ. އަދި އެހެން މީހަކު ބުނެގެން ދޭ އެއްޗެއް ވެސް ނޯންނާނެ. ދެން ރައީސް ނަޝީދަށް ކިހާވަރު ޔަގީންކަން އެބައޮތްތޯ ދާއިރާގެ މެމްބަރާ، ރަށު ކައުންސިލާ، އަތޮޅު ކައުންސިލާ، ދާއިރާގެ ރައީސާ މީތި ގުޅުން ހިފަހައްޓައިގެން؟ އަޅުގަނޑަށް ހަމަ ސަތޭކައިން ސަތޭކަ ޔަގީން. އަޅުގަނޑަށް ހަމަ ސަތޭކައިން އަޅުގަނޑު ދަންނަ ދިއްދޫ މީހުން. އަޅުގަނޑު ސަތޭކައިން އަޅުގަނޑު ދަންނަ މިސަރު ވެސް އަޅުގަނޑު ދަންނަ އޭނަސް އަޅުގަނޑު ސަތޭކައިން ސަތޭކަ ދަންނަ އަޅުގަނޑަށް އިނގޭ. ދެން އާދެ، ތިބޭފުޅުން ރުޅިއަތުވެދާނެ އަޅުގަނޑު ދެކެ. އާދެ، ހަމަ ނޭނގުމެއް ތެރޭ. ދެން ނުދާނެ، ދެން ނުލިބޭ. ބައެއްގެ ނުފޫޒު ހަންފަތުގައި. ތަރައްގީ ތިބޭފުޅުން ތިޔަދޭ. އަޅުގަނޑަށް އިނގޭ. އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅުން އެބަ ބޭނުންވެލައްވާކަން، ސީދާ ބޭނުންވާ ކަންކަން، އަމިއްލަޔަށް ބޭނުންވާ ކަންކަން. އިނގޭތޯ؟ އިނގޭނެ ނޫންތޯ؟ އެކަމް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހިޔަނީ ތިބޭފުޅުން ވަކިވެއްޖިއްޔާ އޭރުން ދިއްދޫއަށް ގެއްލުން ވާނެ. ގެއްލުން ވާނެ. އިނގޭ އެއްގޮތަކަށް ވަކިވެގެން ނުވާނެ. މީގަ ބަޔަކު މަސައްކަތް ކުރޭ ވަކި ކުރަން. އެ ނުހަދަ. މިއޮތީ ގޯހު، ގޯހު. ނުވަތަ ފެންނަން މިހާރު. ދެން ފެންނާނެ ރައީސްގެ އިސްތިއުފާ ދެން ފެންނާނެ އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތް. އެއީކީ ދެން އަނެއް މާބޮޑު ނުވާނެ. އެހެން ބިރުދައްކަން ނޫޅޭ. ނުވާނެ. ނުވާނެ އެކައްޗެއް ވެސް. ނުވާނެ އެކައްޗެއް ވެސް. ނުވާނެ އެކައްޗެއް ވެސް. ޔަގީންކަން އަރުވާ. އަޅުގަނޑު ނޫން، ނޫން، އަޅުގަނޑު އިނގޭ ތިކަން. މިހާރު ކިހިނެއްތޯ އޮތީ 30 އަހަރުގެ މައުމޫނަށް. ބަލަ، އަޅުގަނޑު މިރަށަށް އައިންނުންތޯ ތި ހަތަރު ގޮނޑި ނެގީ. އަޅުގަނޑު މިރަށުގަ އަބަދު، އަބަދު މިރަށަށް އަޅުގަނޑު އައިސް މިރަށުގަ ހުރެގެނެއްނޫންތޯ ތި ގޮނޑިއެއް ނަގާ ހަދާފަ އެދީ. މިރަށުގަ އަޅުގަނޑު ހުރެގެނެއްނޫންތޯ އެކަން ކުރީ. އަޅުގަނޑު ވެސް ގުރުބާންތަކެއް ވެގެން. އަހިނެ، އަޅުގަނޑު ވެސް އެކަން ވެގެންނޭ މިހިރީ. އެހާ ބާރަށް އައިސް އަޅުގަނޑު ކައިރި ބުނާކަށް ނުވާނެ ގުރުބާނުގެ ވާހަކަ. އަޅުގަނޑު ވެސް ގުރުބާން ވެގެންނޭ މި. ވަރަށް.